హాయ్ ఎవ్రీవన్, ఎలా ఉన్నారు అందరూ? దుబాయ్‌లో ఇలా టీ మిషన్స్ అపార్ట్మెంట్స్‌లో కానీ, మాల్స్‌లో కానీ, హాస్పిటల్స్‌లో ఎక్కడైనా ఇలా ఉంటాయండి. మనం కాయిన్ ఇన్సర్ట్ చేసేసి, మనం తాగాల్సిన కాఫీ ఆర్ టీ సెలెక్ట్ చేసేసుకుంటే మనకి టీ ఆర్ కాఫీ ఇలా వచ్చేస్తుంది. థ్యాంక్ యూ. మా బాబు ఇవాళ ఇలా అపార్ట్మెంట్స్‌లో అన్ని దగ్గర ఇలా వెండింగ్ మెషిన్స్ ఉంటాయండి. సో, వెండింగ్ మెషిన్‌లో మనం ఇలా మనీ వేస్తే తర్వాత మనకు కావాల్సింది సెలెక్ట్ చేసుకోవాలి. సో, మనకు కావాల్సింది సెలెక్ట్ చేసుకున్న తర్వాత ప్రొసీడ్ అని ఉంటది. సో, మనకి కింద అది వచ్చేస్తుంది. మనం కలెక్ట్ చేసుకోవడమే కింద. సపోజ్ మనం ఏమన్నా చేంజ్ కాకుండా నోట్ ఏసామంటే మనకి చేంజ్ అనేది కిందొచ్చేస్తుంది. మనం కలెక్ట్ చేసేసుకోవచ్చు అలా. మా బాబు పాప్‌కార్న్ తీసుకున్నాడంట. థాంక్స్ ఫర్ వాచింగ్.